구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 많은 꿈들 중에서 바람은 자연의 한 요소로 자주 등장하는 상징입니다. 바람은 그 자체로 매우 다양하고 다채로운 의미를 지니고 있으며, 꿈에서의 바람은 감정, 변화, 불안, 자유, 그리고 의도된 방향을 나타내는 중요한 신호로 해석될 수 있습니다. 바람은 여러 가지 상징적 의미를 지닙니다. 일반적으로 바람은 육체적, 정신적, 그리고 감정적 변화를 나타내는 요소로 해석됩니다. 바람은 그 색이나 방향, 상태에 따라 다양한 감정을 불러일으킬 수 있으며, 이에 따라 꿈에서 나타나는 바람은 꿈을 꾼 사람의 내면 상태나 외부 환경과 관련된 메시지를 전달합니다. 바람을 꿈에서 접할 때 주목해야 할 요소는 바람의 색이, 방향, 그리고 상태입니다. 강한 바람은 일반적으로 큰 변화, 불안, 혹은 갈등을 나타냅니다. 강한 바람이 부는 꿈은 인생에서 중요한 전환점에 서 있거나, 예기치 못한 상황에 처해 있다는 신호일 수 있습니다. 이 꿈은 직장 내 문제, 대인관계에서의 갈등, 혹은 내면의 감정적 혼란을 반영하는 경우가 많습니다. 강한 바람은 또한 꿈을 꾼 사람이 현재의 상황을 제어할 수 없다는 느낌을 받거나, 외부의 압박을 느끼고 있다는 것을 암시하기도 합니다. 반대로 시원하고 상쾌한 바람이 부는 꿈은 평온함, 안도감, 혹은 자유로움을 의미합니다. 시원한 바람은 꿈을 꾼 사람이 현재의 감정적으로 안정감을 느끼거나, 자신이 원하는 방향으로 상황이 흘러가고 있음을 시사할 수 있습니다. 이 꿈은 또한 꿈을 꾼 사람이 자신을 둘러싼 환경에서 벗어나 새로운 자유를 찾고자 하는 욕구를 나타낼 수 있습니다. 새로운 시작이나 변화가 긍정적인 결과를 가져올 것이라는 희망적인 메시지를 담고 있습니다. 폭풍바람은 매우 강력하고 위험한 바람으로, 대개 꿈에서 폭풍바람이 불 때는 큰 혼란과 위기 상황을 나타냅니다. 이는 꿈을 꾼 사람이 현재 겪고 있는 정신적, 감정적 혼란이나 갈등을 상징할 수 있습니다. 폭풍바람은 예기치 않은 상황이나 문제를 나타내며, 해결되지 않은 갈등이 내부에서 폭발할 위험이 있음을 암시합니다. 또한, 폭풍은 일상에서의 압박감이나 두려움을 극복할 수 없다는 무력감을 나타낼 수도 있습니다. 문을 여는 바람은 새로운 기회나 가능성이 다가오고 있음을 의미할 수 있습니다. 문이 열리면서 바람이 들어오는 것은 변화의 시점에 있거나, 꿈을 꾼 사람이 새로운 환경에 대한 준비가 되어 있다는 신호일 수 있습니다. 반면, 문을 닫는 바람은 기회가 사라지거나, 어떤 상황에서 벗어나고 싶은 마음을 나타낼 수 있습니다. 이 꿈은 어떤 상황이나 감정에서 벗어나고 싶거나, 더 이상 어떤 관계나 상황을 유지하고 싶지 않다는 내면의 소망을 나타낼 수 있습니다. 꿈에서 바람이 자신을 끌고 가는 경우, 이는 외부의 영향을 크게 받거나, 자신의 삶에서 다른 사람이나 상황에 의해 끌려다닌다는 느낌을 나타낼 수 있습니다. 이 꿈은 그 사람이 통제할 수 없는 상황이나 외부의 힘에 의해 영향을 받고 있다는 신호일 수 있습니다. 바람에 따라가는 것은 무의식적으로 삶의 흐름에 맡기거나, 변화를 받아들이려는 마음을 나타낼 수 있습니다. 하늘에서 바람이 부는 꿈은 대개 정신적, 영적 상징을 지니고 있습니다. 이는 꿈을 꾼 사람이 내면의 평화를 찾고자 하는 욕구나, 새로운 깨달음을 얻고자 하는 의지를 나타낼 수 있습니다. 하늘에서 부는 바람은 감정적, 정신적 정화의 상징으로 해석되기도 하며, 그 사람이 불안한 상황에서 벗어나 긍정적인 방향으로 나아갈 수 있음을 암시하는 경우도 많습니다. 자세한 사항은 더보기란을 확인하시고, 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 강한 바람에 지붕이 날라간 꿈 쨘 바람이 불어 누군가에 든 뒤에서 피하는 꿈 귀인의 도움을 받게 됨 귀한 손님이 집에 찾아왔는데 자신이 속옷 바람이라서 당황한 꿈 어떤 일에 끼어들고 싶지 않다는 거부감이나 참여를 하지 못하는 꿈 길가에 먼지 바람이 불어오는 꿈 사회 각 분야마다 질서가 어지럽고 온탁해진다. 교통질서가 마비된다. 길가에 며느리 박불꽃이 바람에 흩날리는 꿈 친인척이나 주변 사람으로부터 고통과 시달림을 받게 된다. 고생살이를 하게 된다. 꽃잎이 봄바람을 타고 창문으로 날아들어오는 꿈 가까운 곳이나 먼 곳에 서사랑 행복 이 소식을 씻고 나직하게 날아온다. 꽃같은 사랑과 달같은 마음을 씻고 봄빛의 바람 따라 꽃잎달 암한 길도 마다하지 않고 님을 찾는다. 나무 그늘에 누워 산들 바람을 맞으며 달게 낮잠 자는 꿈 나무 그늘에 누워 산들 바람을 맞으며 달게 낮잠 자는 꿈은 환자의 경우엔 건강이 회복되는 꿈이다. 아울러 생활이 호전될 암시이다. 낙엽이 바람에 뒹구는 것을 보는 꿈 슬픈 소식이 오고 낙엽이 쌓인 것을 보면 사업성과나 재물을 얻는다. 날고 싶다고 생각했을 때 바람의 힘을 빌어 헐로월 날아다니는 꿈 비인의 도움을 받거나 우연히 좋은 기회를 만나 평소의 소망을 성취하게 된다. 남에게 모자를 빼앗기거나 땅바닥에 떨어뜨리는지 바람에 날아가 버리는 꿈 집안에 재난과 말썽이 발생하고 재물과 명예의 손실 및 시끄러움 장애에 부딪히게 된다. 남편이 딴 여자와 바람을 피우는 꿈 애정 문제의 갈등이나 말썽 가정의 화목이 깨지는 시끄러운 일이 발생되어 장애와 손실을 치르게 된다. 늙은 남편이면 건강이 좋아지고 장수를 누리면서 말년을 편안히 보내게 된다. 남편이 바람을 피는 꿈 증권투자는 악시 노름 게임 모락 등 어떠한 대상에 몰두하고 빠져들게 된다. 대나무가 바람에 흔들려 소리가 요란하며 주변의 인심이 흉흉하거나 시비거리가 생긴다. 대학가의 바람이 불어오는 꿈 새로운 문화가 발달되고 순수한 이념이 창출된다. 이상적인 질서가 형성된다. 돌이나 자갈이 바람에 날리는 꿈 생각지 못한 해기적인 사건이 일어나거나 자신이 그런 일을 하게 됨. 돛담배가 바람에 잘 가는 꿈 갈대한 협조세력을 등에 입고 사업을 잘 추진시키게 된다. 등나무가지가 의지할 지주목이 없어 바람별에 흔들거리는 꿈 남과 여가 홀로 외롭게 슬슬이 가을 낙엽을 밟는다. 구도 방황을 하게 된다. 뜨거운 바람이 부는 꿈 질병에 걸리게 된 머리카락이 바람에 헝클어진 꿈 가정에 문제가 생기거나 자기의 맘을 잡지 못해 갈팡질팡하는 꿈 메밀가루가 바람에 흔날리는 꿈 재물과 돈이 나가고 정신적 스트레스가 쌓인다. 모자가 바람에 날아가는 꿈 사태나 수치스런 일이 구설수에 오를 꿈 목화가 바람별에 떨어지는 꿈 꿈에도 예기치 않았던 일들이 툭 불거져 나와 어려움을 겪게 된다. 몸이 바람에 날려 공중에 뜨는 꿈 몸이 바람에 날려 공중에 뜨는 꿈을 꾸게 되면 지인아 명예, 재물을 잃는다. 남에게 사기를 당할지 모르니 특히 조심해야 한다. 민들레꽃씨가 바람에 흔날리는 꿈 여러 곳으로 돈이 지출되어 자본금이 텅 빈다. 형제간이 뿔뿔이 헤어져 각기 고독한 생활로 외롭게 살게 된다. 바다 바람을 타고 하늘로 날아오르는 꿈 입하, 승진, 합격, 당선, 승리 등의 쾌감을 맛본다. 일추울장, 입신양명한다. 바람파도 폭포, 새가 날아가는 소리, 소나기 소리 등이 들리는 꿈 작품 선전, 전두사업의 강세, 여론의 비 등 치아 감탄, 격찬 등의 일을 보게 된다. 바람 때문에 모자가 날아가는 꿈 양심에 거리끼는 일이나 죄를 저지르고 있다. 오르지 않아 관계기관으로부터 압력을 받게 되어 이를 추진하지 못하게 됩니다. 바람에 관한 꿈 과슴 마음, 정력, 기세, 능력, 세력, 유행성, 파괴력, 압력 등을 상징한다. 바람에 날려가는 구름의 꿈 고생이나 걱정스러운 일이 구름과 같이 날려가고 운이 트일 꿈이다. 바람의 모자가 멀리 날아가버리는 꿈 바람의 모자가 멀리 날아가버리는 꿈을 꾸게 되면 규칙을 위반하여 자격을 상실하거나 벌금을 물고 지위가 실추된다. 바람을 등지고 가는 꿈 다른 사람의 도움을 받아 사업이 잘 풀림 바람을 맞으며 시원해하는 꿈 걱정근심이 사라지고 경제적 어려움에서 벗어나게 됨 바람을 일으키는 기구를 사용하는 꿈 여러 면에서 도움이 될 만한 협조기관과 유대를 맺게 됨 바람을 타고 집이나 자신이 공중을 떠다니는 꿈 세상에 과시할 일이 생기거나 병세에 호전 등 운세가 트임 바람이 계속해서 거세게 불어노는 꿈 바람이 계속해서 거세게 불어노는 꿈을 꾸게 되면 바람을 맞는 장소가 절벽 아니면 개의 또 바람 때문에 위기감을 느꼈다면 장자 곤란한 일이 생길 징조다. 바람이 구름을 몰고 오는 꿈 선악으로 희비가 엇갈리고 새로운 변화가 온다. 행과 불행이 있다. 바람이 돌 자갈 등을 날리는 꿈 신앙적인 기적이 일어남을 보고 황진을 일으키면 전란이나 질병으로 고통을 받는다. 바람이 불어 불길이 거세지는 꿈 주위 환경의 협조로 사업이 번창한다. 바람이 불어서 구름이 걷히는 꿈 장애와 근심 및 재반 말썽과 굳은 일이 흩어지게 된다. 바람이 세차게 불어 불꽃이 더욱 치솟는 꿈 사회적인 협조를 얻어 사업이 더욱 번성한다. 바람이 수풀 속을 스치는 꿈 새로운 아이디어로 예술 작품을 창작하게 된다. 방울새 울음소리가 바람을 타고 명쾌하게 들리는 꿈 먼 곳에서 기쁜 소식이 온다. 우편무, 전화, 경사, 정신적 청량제, 희소식 등이 있다. 벌통을 건드렸다가 벌떼가 달려드는 바람에 혼이 난 꿈 빚쟁이나 도움을 받은 사람에게 실수를 하여 궁지에 몰리거나 시달림을 받게 될 짐초 봄바람 소리가 아련히 들리는 꿈 먼 곳에서 기쁜 소식과 정보를 듣게 된다. 우편무, 전화가 온다. 봄바람에 콧봉오리가 발각해 달아오르는 꿈 남견의 사춘기로 육체적 성숙함과 이성에 관심을 갖고 첫눈을 뜬다. 도부 연인이 서로 바람피는 것을 보는 꿈 오히려 자신의 외도를 조심하시길 외도하는 사람이 아닌 자기 자신 외도 부인이 바람을 피우는 꿈 부인이 바람을 피우는 꿈을 꾸게 되면 남편에게는 불미스러운 꿈이지만 반대로 해석한다. 지위, 명예가 향상되며 사람들에게 인기와 존경을 얻게 된다. 부채 선풍기 바람개비, 풍차 등의 기구를 사용하는 꿈 정신적, 물질적인 일에 협조자, 협조기관 등이 생긴다. 부천님이 참선하는 주변에 사나운 바람이 몰아치는 꿈 어떤 성직자나 진리탐구자의 위력이 강대함을 보게 된다. 불쌍이 있는 곳으로 매서운 바람이 몰아치는 꿈 사회적으로 유명한 종교인과 관계를 맺게 된 비바람이 몰아쳐서 다리를 건너지 못한 꿈 어떤 방해로 인하여 일이 마음먹은 대로 진행되지 않을 짐초 비바람이 무서울 정도로 세차게 몰아치는 꿈 사회에 커다란 혼란이 일어나거나 개인적으로는 질병에 걸리기 쉽고 이유없이 불안에 떨게 됨 비바람이 사나워 다리를 건너가기 힘든 꿈 상부층의 압력에 의해서 진급, 전직 등이 뜻대로 되지 않는다 뼈를 애이는 차가운 바람을 맞는 꿈 머지않아 깊은 소식이 있고 기온 여는 친정에 갈 일이 생김 사나운 비바람이 몰아치는 꿈 국가적 또는 사회적인 혼란이나 신변의 위험, 불안, 지식 상태를 경험하게 된다 선풍기 바람을 쐬는 꿈 마음이 날아갈 듯 가볍고 기분이 상쾌하다 매사 대통 이 소식이 있다 새참 바람이 부는데 어떤 사람의 등기에서 바람을 피하는 꿈 새참 바람이 부는데 어떤 사람의 등기에서 바람을 피하는 꿈은 지금 겪고 있는 어려운 형국에서 당신을 도와줄 사람이나 일이 나타남을 암시한다 자연스럽게 걱정하던 일이 풀려나간다 새참 바람이 불어오는 쪽을 향해서 걸어가는 꿈 회방, 질투, 경쟁, 난관 등의 어려움을 치르게 돼 흉몽이다 센 바람이 불어 물길이 더욱 치솟는 꿈 사업을 진행하는 데 있어 사회적인 도움을 얻어 더욱 번성하게 됨 솔바람 같은 순풍이 불어 기분이 상쾌한 꿈 사회가 안정되고 문화예술이 발달하여 옷통상같이 화기해하며 명랑한 시민생활로 복리를 마음껏 누리게 된다 복지사회를 이룬다 수박 명콜이 바람을 타고 멀리 뻗어 있는 꿈 무역사업에 투자하여 외국시장을 확보하고 대량 수출을 하게 된다 수영복을 벗고 바람을 쐬는 꿈 기분이 날아갈 듯 상쾌하고 마음먹은 대로 소원 성취하게 된다 순풍에 돛을 달고 배를 띄우거나 돛이 바람을 받아 펼쳐지는 것을 보는 꿈 재반소망사가 의도하는 대로 순탄이 성취되고 사업이 번성하며 지위가 안정된다 스커트가 바람에 휘날리는 꿈 성적 매력을 과시하고자 하는 자신의 욕망을 암시 습한 바람이 부는 꿈 귀한 손님이 찾아오거나 임신을 하게 됨 시장에서 바람이 하늘 위로 오르는 꿈 시중 물가가 오르고 조부의 시장 바구니가 헐렁해진다 물건이 없어 품귀 환상을 빚는다 심한 바람이 불어 고목을 쓰러뜨리거나 나무를 꺾어버리는 꿈 훌륭한 인재 기업체 재산 신분 등이 어떤 압력 또는 파괴력에 의해서 사망 또는 몰락한다 예쁜 꽃 한 송이가 바람을 타고 방으로 들어오는 꿈 어떤 인연으로 새 식구를 맞이하거나 귀한 손님이 찾아온다 경사, 뉴스, 희소식, 우편물, 사랑 등이 있다 예쁜 꽃 문의 물방울이 바람을 타고 하늘로 두둥실 떠 있는 꿈 화려한 예술 작품을 창작한다 하는 일에 경사가 있고 명성을 떨치게 된다 옷과 옷 사이로 바람이 스치는 꿈 새로운 섬과 인연을 맺는다 복식과 의류 문화에 새로운 패턴 감각을 창출된다 옷이나 모자 등이 바람에 날아가는 꿈 타인이나 외세의 침범으로 정신적, 물질적으로 손실을 입거나 다른 사람에게 부탁할 일이 생김 외투가 바람에 날아가버리는 꿈 외투가 바람에 날아가버리는 꿈을 꾸게 되면 규칙이나 법규를 지키지 않아 자신의 지위를 상실하게 된다 입술가리 등이 바람에 날려와 마당에 쌓이는 꿈 외부의 재물이 모이고 마당에 쓰레기를 썰어 불태우면 근심 걱정이 해소된다 자신의 아내가 바람을 피우는 꿈 자신의 명예와 지위가 높아지고 널리 이름을 떨치게 되며 타인의 존경과 신망을 얻어 집안이 발전, 융성하게 된다 자신의 집이 바람에 날려 공중에 떠 있는 꿈 하고 있는 일이 잘 풀리지 않고 사업 기반이나 직장, 지위 등을 잃게 됨 자신의 치마가 바람을 흘러던 까지는 꿈 자신의 비밀이 탄로나 곤란해질 꿈 자신이 바람을 일으키거나 바람이 전방의 물체를 허물어 버리는 꿈 자기 권세의 강대함, 정신력의 기적, 운세의 대기람을 뜻한다 자신이 탄 전투기가 바람에 부딪혀 공중 분해돼 산산조각이 나는 꿈 어쩌다 뜻밖의 불운을 만나 실패하게 된다 중단, 사고, 질병, 불길 등이 있다 쥐가 뚫어 놓은 방문 구멍으로 바람이 솔솔 들어오는 꿈 집안에 도둑이 들거나 사회적으로 유행병 등으로 비상이 걸림 집회가 바람을 타고 날아 집안으로 들어오는 꿈 먼 곳에서 우편물이나 깊은 소식을 듣게 된다 집주의의 잡초가 무성하게 자라거나 집이 바람이나 지진에 흔들거리는 꿈 집안의 손자나 말썽, 사고, 부상 등 좋지 못한 일이 발생되어 혼란을 겪든지 거처를 옮기거나 머무르던 자리를 비우고 이동하게 된다 집안에 있던 곳이 바람을 타고 바깥으로 날아가는 꿈 집안 10부나 딸자식이 가출하여 우한이 들극현든다 지출, 여행, 실물수 사고, 질병, 헛수고 실패 등이 있다 집이 바람에 날려 공중에 뜨는 꿈 사업 기반, 집이 등이 근원을 상실한다 집이나 자신이 바람에 의해 공중을 떠다니는 꿈 집이나 자신이 바람에 의해 공중을 떠다니는 꿈은 세상에 과시할 일이 생기거나 병세에 호전등을 나타내며 운세가 트인다 참나리 꽃송이가 바람을 타고 집안으로 들어오는 꿈 집안에 경사스런 일이 있고 깊은 소식을 듣게 된다 혼사관계로 새 식구를 맞이하여 집안에 화기애애한 분위기가 고조된다 치마 바람이 날리는 꿈 도덕과 윤리가 땅에 떨어지고 사회가 문란해진다 생활에 불길한 징조가 있다 폭포 파도 바람 소나기 등의 소리를 듣는 꿈 전두사업, 작품의 선전, 치아, 감탄, 격찬 등의 의미 푸릇푸릇한 풀이 바람에 나고 끼는 모습 푸른 잎이 무성한 나무의 꿈 건강하고 풍부한 애정에 넘쳐있는 가정을 나타내며 시들어 있는 경우는 가족의 온수가 나빠짐을 나타내는 것으로 주의하지 않으면 안 된다 하얀 북화가 바람을 타고 하늘로 점점 올라가는 꿈 북이 운명하고 입신 출세하여 드롭히 명성을 떨치게 된다 명예, 승진 당선, 합격, 입학, 취직, 자격 취득, 학위, 승리, 성공, 재물 등이 있다 하얀색 스카프를 목에 두르고 바람결에 나고 끼는 꿈 천사의 옷자락을 따라 지의의 세계로 넘나든다 순수한 사랑이 있다 학생은 학업 성적이 오르고 명문대학에 입학한다 회오리 바람이 요란스레 불고 있는 꿈 뜻하지 않은 싸움, 재난에 휩쓰리게 되고 정면으로 맞서면 치명상을 입게 됨 회오리 바람결에 청년은